హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు విలేజ్ ఫ్యాక్ట్స్. గురక ఇది వయసు పైబడిన వారిలోనే కాకుండా వయసులో ఉన్న వాళ్ళను కూడా వేధిస్తున్న సమస్య. ఈ మధ్యకాలంలో యువకులు కూడా ఈ గురక సమస్యతో బాధపడుతున్నట్టు తెలుస్తోంది. అందరికీ ఎవరికైనా ఏదైనా వ్యాధి వస్తే వాళ్ళు మాత్రమే బాధపడతారు. కానీ ఈ గురక ఎవరికైనా వచ్చింది అంటే వాళ్ళు ఆనందంగానే నిద్రపోతారు. కానీ చుట్టుపక్కల ఉన్న వాళ్ళు మాత్రం నరకం చూస్తారు. వాళ్ళకి అసలు నిద్ర పట్టకుండా చేస్తారు ఈ గురక సమస్యతో బాధపడేవాళ్ళు. మరి గురక సమస్యను తగ్గించుకోవడానికి చాలామంది రకరకాల మెడిసిన్స్ని వాడుతూ ఉంటారు. అయినా కూడా ఈ గురకని తగ్గించుకోలేకపోతారు. మరి ఈ గురకని న్యాచురల్గా ఏ విధంగా తగ్గించుకోవచ్చో ఇప్పుడు ఒకసారి తెలుసుకుందాం. ఈ గురకని తగ్గించుకోవడానికి ఎటువంటి ఇంగ్లీష్ మందుల్ని ఉపయోగించాల్సిన అవసరం లేదు. మన ఆవు యొక్క నెయ్యే ఈ గురకకు రామబాణంలాగా పనిచేస్తుంది. గురక సమస్యతో బాధపడే వాళ్ళు కొద్దిగా ఆవు నెయ్యిని తీసుకుని గోరువెచ్చగా చేసుకుని రాత్రి పడుకునే ముందు ముక్కులోని 2 రంధ్రాలలో రెండు డ్రాప్స్ అంటే రెండు చుక్కలు వేసుకొని లోపలికి కొద్దిగా పీల్చుకుని పడుకోండి. ఇలా కొన్ని రోజులు చేశారంటే మీ గురక జీవితంలో మిమ్మల్ని వేధించదు. మీరు సంతోషంగా పడుకోవడమే కాకుండా మీ చుట్టుపక్కల వాళ్ళు కూడా ఎంతో సంతోషంగా హ్యాపీగా పడుకుంటారు. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే ఈ వీడియోని లైక్ చేసి షేర్ చేయండి. మరిన్ని ఇలాంటి వీడియోల కోసం మీ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.